ఏ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీరు చూడబోయేది సాటర్డే నైట్ మేము ఒక స్ట్రెస్ బస్టింగ్ గేమ్ అనేది ప్లే చేసినాము. సో వీళ్ళందరూ అయితే నా తమ్ముడు వాళ్ళ ఫ్రెండ్స్, క్లాస్మేట్స్ అనమాట. వాళ్ళందరూ నా ట్యూషన్కి ఆల్రెడీ వచ్చి చదివేవాళ్ళే. సో నాకు బాగా పరిచయం వాళ్ళందరూ. నేను, మా కజిన్, మళ్ళీ మా తమ్ముడు వాళ్ళ ఫ్రెండ్స్ అందరూ కలిసి ఈ గేమ్ ఆడినాము. చాలా బాగుండింది. మళ్ళీ సండే అయితే మేము ఒక రెసిపీ చేసినాము. ఏంటంటే మటన్ పెప్పర్ ఫ్రై. సో ముందుగా అయితే 1 kg మటన్ అంతా బాగా వాష్ చేసి కుక్కర్లో వేసి దాంతోపాటు 1 టేబుల్ స్పూన్ అంత చిల్లీ పౌడర్, 1 టేబుల్ స్పూన్ అంత ధనియా పౌడర్, మళ్ళీ హాఫ్ టీ స్పూన్ అంత టర్మరిక్, తగిన సాల్ట్ ఇవన్నీ వేసి ఒక బాగా మిక్స్ చేసుకొని మళ్ళీ 1 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసుకోవాలి. సో ఈ మటన్ అయితే 3 విజిల్స్ పెట్టి కుక్ చేసుకోవాలి. సో ఈ పౌడర్ అన్ని వేసిన తర్వాత బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకొని కాసేపు స్టవ్ మీద పెట్టాలి. సో ఆ మసాలా పౌడర్ రా స్మెల్ అనేది కంప్లీట్గా పోయే వరకు ఇలా పెట్టుకొని మళ్ళీ 1 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసుకుంటే చాలు. ఇప్పుడు లిడ్ పెట్టి 3 విజిల్స్ అంత టైంలో బాగా కుక్ చేసుకోవాలి. 3 విజిల్స్ అయిన తర్వాత లిడ్ ఓపెన్ చేసి చూస్తే మటన్ బాగా సాఫ్ట్గా కుక్ అయి ఉంటుంది. దాంతోపాటు వాటర్ కూడా అక్కడ ఉంటుంది. సో మీ వాటర్ మీరు సూప్ లాగా తీసుకోవచ్చు, చాలా టేస్టీగా ఉంటుంది. సో మటన్ కుక్ అయింది, మళ్ళీ ఆ స్పైసెస్ అంతా బాగా అలా వాటర్లో చేరుకుంది కాబట్టి చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు ఒక పాన్ స్టవ్ మీద పెట్టి దాంట్లో ఒక 3 టేబుల్ స్పూన్ అంత ఆయిల్ వేసి సినమన్ ఒక 2-3 పీసెస్ చిన్నదైతే, మళ్ళీ క్లోవ్స్ ఒక 4 వేయాలి. మళ్ళీ 2 టేబుల్ స్పూన్ అంతా జింజర్ గార్లిక్ పేస్ట్ ఇవన్నీ వేసుకొని బాగా సాట్ చేసుకోవాలి. ఇవన్నీ బాగా సాట్ చేసిన తర్వాత ఇప్పుడు ఆ కుక్ చేసిన మటన్ని ఇప్పుడు దీంతో పాటు యాడ్ చేసుకోవాలి. సో ఆ వాటర్ ఉండేది మటన్లో, దాన్ని మీరు సూప్ లాగా తీసుకొని మిగిలి ఉండే వాటర్ని మీరు ఈ ఫ్రైలోనే వేసి చేసుకోవచ్చు. చూసే దాంట్లో తెలుస్తుంది చూడండి, మటన్ బాగా సాఫ్ట్గా కుక్ అయింది. సో మిగిలిన వాటర్ దీంతో పాటు యాడ్ చేసుకొని కాసేపు ఆ వాటర్ అనేది కొద్దిగా డ్రై అయ్యే వరకు బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా ఉడుకుతున్నప్పుడు ఇప్పుడు 2 టమాటోస్ని ఇలా చిన్నగా చాప్ చేసుకొని దీంతో పాటు యాడ్ చేసుకోవాలి. సో ఆ టమాటోస్ ఆ వాటర్లోనే బాగా సాఫ్ట్గా కుక్ అయిపోతుంది. సో ఇలా మిక్స్ చేసేసి కాసేపు తర్వాత చూస్తే వాటర్ బాగా డ్రై అయి ఉంటుంది. సో ఈ కన్సిస్టెన్సీతో వచ్చినప్పుడు దీంతో పాటు కొత్తిమీర కొద్దిగా, కొరియాండర్ కొద్దిగా, మళ్ళీ పుదీనా కొద్దిగా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసిన తర్వాత ఇప్పుడు లాస్ట్లో మనం యాడ్ చేసే 1 ఇంగ్రీడియంట్ ఏదంటే పెప్పర్ దీనికి మెయిన్ ఇంగ్రీడియంట్ కాబట్టి 1 టేబుల్ స్పూన్ అంతా పెప్పర్ పౌడర్ యాడ్ చేసుకోవాలి. సో ఆల్రెడీ మనం చిల్లీ పౌడర్, ధనియా పౌడర్ వేసిన దానివల్ల దాంట్లో బాగా కారం అనేది ఉంటుంది. సో మీరు 1 టేబుల్ స్పూన్ అంత పెప్పర్ వేసుకుంటేనే చాలు, బాగా స్పైసీగా ఉంటుంది. ఇలా బాగా మిక్స్ చేసుకోవాలి. పెప్పర్ వేసిన తర్వాత చాలాసేపు స్టవ్ మీద పెట్టకూడదు, అది చేదు వచ్చేస్తుంది. సో ఒక 1 మినిట్ ఇలా బాగా మిక్స్ చేసుకొని స్టవ్ ఆఫ్ చేయడమే. ఎంతో టేస్టీ అయిన మటన్ పెప్పర్ ఫ్రై రెడీ. మీరు మీ ఇంట్లో ట్రై చేసి టేస్ట్ ఎలా ఉందని కమెంట్ పెట్టండి. యాజ్ యూజువల్ సపోర్ట్ చేయండి.